สวัสดีค่ะ อีสานพาถิ่นอเมริกาจ้า มาพ้อกันอีกแล้ว มื้อนี้กินอิหยัง มื้อนี้กินตำแตงกุ้งสดจ้า เป็นตาแซ่บบ่จ้า มาจ้า มากินนำกัน เห็นบ่ มาจ้า มาลงไม้ลงมือกันเลยเนาะจ้าเนาะ สำบายดีทุกผู้ทุกคนเนาะจ้าเนาะ หนูพอแต่เลิกโรงเรียน เลิกโรงเรียนแล้วกะมาตำบักแตงกินให้พี่น้องเบิ่งนี่ล่ะเนาะ แล้วจั่งสิเฮ็ดการบ้าน อ่านหนังสือ เพราะว่าโปรเจกต์กลับมาแล้ว คือว่าผักบักแครอทน้อยกับผักแพว บักแครอทน้อยเขาปอกมาหิวแล้วจ้ะ พร้อมกินเลย อยู่ดีมีแฮงทุกคนเด้อจ้ะเด้อ ตำแตงกุ้งสดเด้อจ้า มาจ้า มา กุ้ง ล้างโซดาแล้วจ้ะ ครับ ถ้าผักแพวไง หอมๆ ครับ ครับ เนาะ ครับ ว่างหั้นก่อนสิอัดคลิปตอนตำบักแตงอยู่ มันได้รับคอมเมนต์ในเฟซบุ๊กนี่ล่ะ มาว่าให้อีกแล้ว โอ้ย จะมันบ่อึดเวียกเฮ็ดงานเนาะ มาจอบว่าให้แต่กันดอก อย่ามาว่ากันหลายๆ มากินแซ่บๆ นำกันเถอะ บ่สิคร้านด่าเลย กุ้ง แต่กี้มีคนมาด่าให้ก็สูนอยู่จ้ะ คือมื้อนี้บ่ด่าตอบ บ่สูนนะ แต่ว่าบล็อกซื่อๆ คร้านรำคาญนั่นแหละเนาะ เส้นบุกอะ แป๊บนึงนะจ๊ะ กุ้งหวานหวาน คันดีดี กุ้งสดหลาย กินแบบบ่ผ่ากลาง มันกรอบกว่ากินผ่ากลางอะจ้ะ ตัวมันแน่น หมายถึงว่าหนูมักกินแบบนี้เนาะ ผ่ากลางก็ได้ ผู้เพิ่นมักผ่า แซ่บคือกันจ้ะ บ่ได้กินโดนแล้ว ส้มตำกุ้งสด แซ่บหลาย หวาน กุ้งหวานจ้วยๆ ขออภัยด้วยจ้ะ ของมันล้ม เดี๋ยวเบิ่งหนูเฮ็ดใหม่จักคราวก่อน ว่าเป็นตั้งดีแล้ว โทษเด้อจ้ะ ขอโทษหลายๆ ขออภัยหลายๆ เขือเทศก็หวาน ตอนนี้ LA เริ่มหนาวแล้วจ้ะ แต่ก่อนพระอาทิตย์ตก 2-3 ทุ่ม ตอนนี้ 6 โมงก็ตกแล้ว มันจะเป็นเข้าฤดูใบไม้ร่วงแล้วจ้ะ หน้าหนาว พระอาทิตย์ก็สิตกประมาณ 4 โมงแลงอะ แบบมืดสนิทเลย มืดแบบ มืดคือลือเลย 4 โมงแลง แต่หน้าร้อน แต่ว่าหนูมักหน้าร้อน คนไทยก็ต้องมักหน้าร้อนนะจ๊ะเนาะ หน้าหนาว หนาวคักหนาวแน่ หนาวแบบบ่อยากลุก บ่อยากตื่น บ่อยากให้นอนเลย คืออยากกินส้มตำตีนไก่อยู่จ้ะ แต่ว่าถ้าในว่างไปตลาดเกาหลีไปซื้อตีนไก่ แซ่บแบบ กุ้งหวาน มะเขือเทศก็หวาน มาเด้อจ้า มากินนำกัน แซ่บๆ ผักก็บ่ได้มีหลายดอกมื้อนี้ คันผักหลายๆ สิแซ่บเหมือนกันเนาะ ผักมีส่ำนี้วะเนี่ย เน้นกุ้งเนาะ มื้อนี้บ่เน้นผักดอกเนาะ แซ่บหลาย กรอบดีดี บักแครอทน้อย เผ็ด กุ้งไปเคลือบน้ำปลาแดกจักหน่อย น่าคนอยากกินตำแตงกุ้งสดนำเด้ บาดทีนี้ กุ้งหลายคักแล้ว ว่ามันสิเป็นเครื่องโลหมดแล้วมื้อนี้ แซ่บ เขือเทศ แครอทหน่อย เริ่มเผ็ด เผ็ดหลายจ้ะพี่น้อง ว่ามันบ่เผ็ดกะเผ็ดอยู่ บักพริกพอแต่เก็บมาจากต้นบางหั่นน่ะ ปลูกไว้หลังเฮือนจ้ะ ปลูกบักพริกไว้สามต้น ออกดอกดกดก ออกหน่วย มันไม่ออกดอก ได้กินนอนอยู่ เผ็ด เริ่มกินช้าลง บ่แม่นว่าอิ่มเลยจ้ะ เผ็ด ต้องมีการพักยกเกิดขึ้น แถมกุ้งให้อีกตัวนึง มาทำกินนำกัน เบิ่งเคี่ยวตาม ต้องพักยก โอ้ย โทษด้วยจ้ะ สองรอบเลยมื้อนี้ แม่กับพ้อกันคลิปหน้านะคะเนาะ อยู่ดีมีแฮงทุกคนนะคะ สวัสดีค่ะ ขอโทษหลายๆ ค่ะมื้อนี้